오늘은 제가 서비노멀레를 제가 즐겨보고 있는데 제가 그걸 봤어요. 서비노멀레에서 계란을 드라이기로 익히는 걸 봤었는데 되게 재밌더라고요. 저도 한번 실험해 볼 거예요. 작은 쟁반이지만 지금 밖에 애들이 놀고 있어서 누군지 모르겠지만 준비물은 쟁반, 계란, 드라이기. 잠깐만요. 제가 받침대를 가져올게요. 네, 가져왔어요. 핸드폰 거치. 먼저 계란을 풀어줍니다. 오, 계란 안 터졌다. 이런 옆에다 놓고 그 다음에 드라이기로 센 불로 얘가 딱 너무 치네. 이게 거품이 생겼어요. 터졌다. 진짜. 이렇게 한 2분 정도 있었어요. 네, 이거를요, 이렇게 센 불로 하면 이러면서 그래요. 제가 이거 쟁반을 교체하겠습니다. 잠깐만 기다려주세요. 네, 쟁반을 바꿨습니다. 여러분, 한 1분만 있으면 이렇게 색깔이 바뀌어져요. 되게 신기해요. 이거 한번 해보세요. 집에 이런 게 있으면 저도 해볼 것 같아요. 제가 서비노멀레 되게 잘 보는데 제가 이거 되게 재밌게 했어요. 자, 그러면 제가 더 말리고 오겠습니다. 뿅! 재밌게 봐주셨다면 구독과 좋아요 눌러주세요. 2탄에는 제가 다 완성한 거 보여드릴게요. 안녕!